కిలిలింగ్ ఇందారు బియ్యే నీకైదా పోనే. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ కానీ లేదా ఏదైనా ఫొటోస్ కానీ కావాలంటే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సింపుల్గా 3 ఫొటోస్ ఉంటాయి, ఈజీగా చేసుకోవచ్చు. సో ఇప్పుడు ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ దానికి పేస్ట్ చేసుకోండి. ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో సెకండ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి కంటిన్యూగా. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో 1 బై 1 ఇదే ప్రాసెస్. సో ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో సింపుల్ ఉంటుంది, ఈజీగా చేసుకోవచ్చు. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మొత్తం యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. మూడవ ఫోటో నుంచి పేస్ట్. సో ఇక్కడ 3 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ 5 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్. మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా ఇది కూడా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కంప్లీట్ అయ్యే వరకు సేమ్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ముందు ఫోటో యాడ్ చేసుకున్నాం కాబట్టి అది వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంప్లీట్గా చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తానికి కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో 1 బై 1 చివరి వరకు. సో ఇక్కడ 29 సెకండ్ ఫిక్స్. 29 సెకండ్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.